بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ދާރިސް ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުމެން މިއަދު މި ބައްދަލުކޮށްލީ ޚުތުބާއިންގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ. އަޅުމެން މިއަދު މި ގެނެސްދެނީ ޚުތުބާއިންގެ 18 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމްގެ މަގްސަދަކީ ހުކުރު ޚުތުބާގެ މައުޟޫޢަށް އަލި އަޅުވާލާ އިތުރު ޢިލްމީ މަޢުލޫމާތުތަކެއް ގެނެސްދީ، އަދި ހަމައެކީ އުފެއްދާނެ ބައެއް ސުވާލުތަކުގެ ޖަވާބުވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުން. އަޅުމެން މި ރަމަޟާން މަހު ޕްރޮގްރާމް މި ގެނެސްދެނީ ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 1:30ގަ. އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ރަމަޟާން މަހަށްފަހު ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބޭށޭ. މި ހަފްތާގެ ޕްރޮގްރާމްގައިވެސް ތިބޭފުޅުންނަށް އިތުރު މަޢުލޫމާތު ދެއްވުމަށް ބައިވެރިވެވަޑައިގަންނަވާނީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް ވަރަށް ބޮޑު މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝޭޚް، އަޅުމެންގެ މި ރޯދަމަސް ނިމެމަށް ގާތްގަނޑަކަށް ގާތްވެފަ މިއޮތީ ހަމަ ދެން ވަރަށް ކުޑަ ދުވަސްކޮޅެއް، ދެތިން ދުވަސް ގާތްގަނޑަކަށް، ދެ ދުވަހެއްވަރު ދެން ގާތްގަނޑަކަށް މިއޮތީ. މިހާ ހިސާބަށް އާދެވުނު އިރު، އަޅުމެން ހަމަ މި މިސްކިތްތަކުންނާ އަދި ހަމަ މީހުންގެ ޢަމަލުތަކުން ވެސް ފެނޭ ހަމަ ވަރަށް ގިނަ ބަޔަކު އަޅުކަމުގަ ގިނަ ވަގުތުތަކެއް ހޭދަކުރަމުން ދާތަން. އެކަމް ހަމަ އެއާއެކީގަ މި ހިތާމަ ކުރާ ކަމެއް ފެނިގެން އެބަދޭ ރޯދަމަސް ނިމުމާއެކީގަ ހަމަ މިސްކިތްތައް ވަރަށް ބޮޑަށް ފަޅުވެގެން އެބަދޭ. ހަމަ މީހުން މި މިސާލަކަށް ޤުރުއާން ކިޔެވުމާ ސުންނަތް ނަމާދުތަކާ މި ކަންތައްތައް ވަރަށް ބޮޑަށް މި ފަރުވާ ކުޑަވެގެން ދާކަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. ހަމަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ރޯދަމަހު މިގޮތަށް އަޅުކަމުގަ މިހާ ހީވާގިކޮށް އުޅެފަ، އެހާ ފަސޭހައިން ހަމަ ޓަސްލާފަ ރޯދަމަސް ނިމުމާއެކީ ކުއްލިއަކަށް މިގޮތަށް ދުރަށް ޖެހިގެން މިދަނީ ކީއްވެގެންތޯ؟ الحمد لله والصلاة والسلام على رسول الله بعد. ތި ވިދާޅުވިހެން ރޯދަމަހުގަ ވަރަށް ހީވާގިކޮށް ހަމަ މި އެންމެން ކަހަލަ ގޮތަކަށް ވެސް މި އުޅެނީ. އެކަމަ ހަމަ ރޯދަމަހުގެ ފަހު ދުވަހުގެ މި އިޝާ ނަމާދުގެ ޖަމާޢަތުން ހަމަ މުޅިން އެހެން މަންޒަރެއް ފެނިގެން މިދަނީ. އާދެ. މުޅިން އެހެން މަންޒަރެއް. އަސްލު އަޅުގަނޑު ހަމަ ވިސްނާލަން ޖެހޭ މުހިއްމު ނުކުތާއެއް ކިހިނެއްހޭ އަސްލު މި ވަނީ. އެއްކަމަކީ ހަގީގަތުގަ ރޯދަ މަހުގަ އަޅުގަނޑުމެންނަށް މި ޝައިޠާނާގެ އުނދަގޫތައް ވުން ކުޑަވުން. އެހެން ވަރަށް ބޮޑު ސަބަބެއް ރޯދަ މަހުގަ އަޅުކަމުގަ މީހުން އެހާ ހީވާގިކޮށް އުޅެވުމުގެ. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި އެބަވޭ، މި ރޯދަމަސް އައިސްފި ކަމުގަ ވާނަމަ ޝައިޠާނުންގެ ތެރޭގަ ހިމެނޭ މާރިދުންތައް ބޮޑެތި އެއްޗެހިތައް ކަސްތޮޅު އެޅުއްވޭ ވާހަކަ. އާދެ. އެހެންވީމަ، އެ އުނދަގޫ، ޝައިޠާނާގެ ފަރާތުން އަންނަ އުނދަގޫތައް ވަރަށް ބޮޑަށް ހަމަ މި ފަސޭހަކަމެއް އަންނާނެ. އެހެންވީމަ، މި ރޯދަ މަހުގަ އަޅުކަމުގެ ތެރޭގަ އެ އުޅެވޭ އުޅެވުން އެކަމަށް ވަރަށް ބޮޑަށް ހަމަ ބިނާވެގެން ދާނެ. ހަމަ އެއާއެކުގަ ދެން އަޅުގަނޑުމެންގެ އަމިއްލަ ހަވާ ނަފްސުތަކާ މެދުގަ އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން. ހަގީގަތުގަ މި އަބަދުވެސް ވިސްނުން ބަހައްޓަންވީ، އަޅުކަން މި ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އާދެ. އެއީ ރޯދަމަސް ކަމުގަ ވިޔަސް، އަދި ރޯދަމަސް ނޫން ކަމުގަ ވިޔަސް، އިލާހަކީ އެއް އިލާހެއް. ރޯދަމަހުގެ ވެރި އިލާހު، އެހެން މަސްތަކުގެ އިލާހަކީ ވެސް. ހަމަ އެގޮތުގަ އެ އިލާހުގެ މި ކަށަކުޅަދުންވަންތަކަމާ، އިލާހުގެ ޖައްބާރުވަންތަކަމާ، މިކަންކަން އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ނުކުރެވޭ ކަމަށް ވަންޏާ ވާނެ ގޮތަކީ، އިންސާނާ ވެދާނެ ފަހަރެއްގަ ރޯދަމަހަށް އަޅުކަން ކުރާ މީހަކަށް. ރޯދަމަސް އައިމަ ބައެއް މީހުން ބުނާ ރޯދަމަހުގެ މުސްލިމެއް އޭނައަކީ. ރޯދަމަސް އައިމަ އޭނަގެ ޢަމަލުތައް ވަރަށް ރަނގަޅަށް ހުރެފަ ރޯދަމަސް ދިޔައިމަ އެކަން ނިމިގެން އެދަނީ. ހަމަ އަޅުގަނޑުމެން ހަގީގަތުގަ ހަގީގީ އަޅުވެތިކަމަކުން އަޅުވެތިވާންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އާދެ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަގީގީ މާނާގަ އަޅުވެތިވާ މީހަކު އަބަދުވެސް ކޮންމެ ހިނދެއްގަ ވެސް އެ ރޯދަމަސް ކަމުގަ ވިޔަސް އަދި އެހެން މަހެއް ކަމުގަ ވިޔަސް އެއީ އޭނަ ކޮންމެ ތާކު ހުރި ކަމުގަ ވިޔަސް އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވާނެ. އާދެ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާނެ. އެހެންމަ ހަގީގީ މާނާގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވާ ބަޔަކަށް ވާންވޭ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުން. އާދެ. އަޅުގަނޑުމެންނަކީ ﷲގެ އަޅުން. ﷲގެ މި އަޅުންގެ ދާއިރާއިން އަޅުގަނޑުމެންނަކަށް ނުއެއް ނިކުމެވޭނެ. އަދި ކިތަންމެ ވަރަށް ވަކާލާތު ކުރި ކަމުގަ ވިޔަސް، މިނިވަނުން ކަމަށް ހެދެން އުޅުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ވާނެ ހަމަ ﷲގެ އަޅުންނަށް. އާދެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ވާށޭ ވަޙީ ކުރެއްވި ކޮންމެ ކަމެއް ވާނެ. އަޅުގަނޑު ބަލިވާށޭ ވަޙީ ކުރެއްވި ބަލިވާނެ. އާދެ. ރަނގަޅުވާށޭ ވަޙީ ކުރެއްވި ރަނގަޅުވާނެ. އެހެން އަޅުގަނޑުމެންނަކީ ހަމަ އަޅުން. އަދި ހަމަ އަޅުންގެ ގޮތުގަ ދުނިޔޭގަ އުޅެވޭނީ ވެސް، އުޅެން ޖެހޭނީ ވެސް. އެއީ މަގާމުގެ ގޮތުން ކިތަންމެ މަތީ ވިޔަސް. އަދި މަގާމު ގޮތުން ކިތަންމެ މަތީ މީހެއް ކަމުގަ ވިޔަސް، ކިތަންމެ މި ފައިސާގެ ގޮތުން ކިތަންމެ ތަނަވަސް މީހެއް ކަމުގަ ވިޔަސް، ހަމަ އަޅުންގެ ދާއިރާގަ އުޅެން ޖެހޭނީ ވެސް، އުޅެވޭނީ ވެސް އެހެން. އުޅެވޭނީ ވެސް އެހެން. ބައެއް މީހުން އަދި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކާ ނަހީފުޅުތަކަށް ބަލާލުމެއް ނެތި އެމީހަކު ބޭނުން ގޮތަކަށް އުޅުނު ކަމުގަ ވިޔަސް ހަމަ އަޅުން. އެހެންވީމަ މި ހަގީގީ އަޅުވެތިކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވާ މީހާ، އޭނަ ރޯދަމަސް ވިޔަސް އަދި އެހެން މަހެއް ވިޔަސް އޭނަ އަޅުކަން ކުރާނެ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާނެ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޛާބަކަށް މި ބިރުގަންނާނެ. އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޘަވާބަށް ދަރުމައަށް އެދޭނެ ކޮންމެ ޙާލަތެއްގަ ވެސް. އޭނަ އެނގޭނެ، އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލު ކުރަން ޖެހޭނެކަން. އޭނަގެ ޢަމަލުތަކުގެ ހިސާބުތައް ބެއްލެވޭނެކަން. އޭނަގެ މި އަޅުކަންތަކަކީ ހަމައެކަނި ރޯދަމަހު ކުރި ކަމެއްތޯ ނޫންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާނެ. ކޮންމެ ތަނެއްގަ ވެސް، ކޮންމެ މަޤާމެއްގަ ވެސް އޭނަގެ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާނެ ކަމަށް. އެންމެ މުހިއްމު ކަމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ފުރިހަމަ އަޅުވެތިކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންކަމުގެ އިޙްސާސް އަޅުގަނޑުމެން ކުރުން. އޭރުން ރޯދަމަހުގަ ވެސް އަދި އެހެން މަސްތަކުގަ ވެސް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހެޔޮ ގޮތުގަ އަޅުކަން ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވެގެންދާނެ. ޝޭޚް، އަޅުމެން މި ދައްކަމުން މިދަނީ ރަމަޟާން މަސް ނިމުމަށްފަހު މި އަޅުކަމާ ދުރުވަނީއޭ، މިސްކިތްތައް ފަޅުވެގެން ދަނީއޭ. ދެން އުފެދޭ ސުވާލަކީ، އެހެން ވެއްޖެއްޔާ އަޅުމެން އަޅުކަން ކުރުން މަތީ ދެމި ތިބުމަށް ކީއްތޯ އެ ކުރަން ވާކީ؟ ރަމަޟާން މަހުގަ މި ދެއްކި މި ޖޯޝާ ފޯރި ކިހިނެއްތޯ އެ ހަމަ އެ މަހު މި އަހަރުގެ އެހެން ދުވަސްތަކުގަ ވެސް ދައްކާނީ؟ ނޫނީ އެގޮތަށް ދެމި ތިބޭނީ ކިހިނެއްތޯ؟ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައި އެބަހުރި، އަޅުކަމުގަ ދެމިހުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއް. އޭގެ ތެރޭ އެއްކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެކަމަށް އެހީތެރިކަމަށް އެދުން. އެކަމަށް އެހީތެރިކަން އެދުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާ ދުޢާއެއް މި އަބަދުވެސް، اللهم أعني على ذكرك وشكرك وحسن عبادتك. އަބަދުވެސް މި ދުޢާ އެކަލޭގެފާނު މި ކުރައްވާ. މި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރު ކުރުމާ، އަދި ޝުކުރުވެރިވުމާ، އަދި އިލާހަށް ފުރިހަމަ މި އަޅުކަން ކުރުމުގަ، ރިވެތިކޮށް އަޅުކަން ކުރުމުގަ ދެމި ތިބުމަށް މި އެހީތެރިވުމަށް ދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަންނަވަމާ. އަބަދުވެސް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެހީތެރިކަމަށް އެދުން. ހަމަ އެއާއެކުގަ ދުޢާ ކުރުން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އަޅުކަން ކުރާ މީހެއް ގޮތުގަ ދެމި ތިބެވޭތޯ ދުޢާ ކުރުން. يا مقلب القلوب ثبت قلبي على دينك، يا مصرف القلوب صرف قلبي على طاعتك. މި ފަދަ ދުޢާތައް ގިނަގިނައިން ކުރުމަކީ މި އަޅުކަމުގަ މި ދެމިހުރުމަށް އެހީތެރިވެދޭނެ ކަންކަން. ހަމަ އެގޮތަށް މި ހިތުގެ މި ހިތް ސާފުކުރުން، މި ނުބައި ކަންކަމުން ހިތް ޠާހިރުކުރުން، މި ނުބައި ކަންކަމަށް ދުރުވެގަތުން. އެވެސް މި އަޅުކަމުގަ ސާބިތުވުމަށް ވަރަށް މުހިއްމު ކަމެއް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި، ألا في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب. އިންސާނާގެ ހަށިގަނޑުގަ ވެޔޭ މަސްކޮޅެއް، މަސްކޮޅު ގޯސްވެއްޖިއްޔާ، މުޅި ހަށިގަނޑު ފަސާދަވެގެންދޭ. އެ މަސްކޮޅު ރަނގަޅުވެއްޖިއްޔާ، މުޅި ހަށިގަނޑު ރަނގަޅުވެގެންދޭ. އެއީ ހިތޭ. އެމަ ހިތް އިޞްލާޙު ކުރުން، ހިތް ރަނގަޅު ކުރުން، ހިތް ޠާހިރު ކުރުން، އެއީ އަޅުކަމުގަ ދެމިހުރުމަށް އެހީތެރިވެ ވަރަށް މުހިއްމު ސަބަބެއް އެއީ. ހަމަ އެގޮތަށް ރަނގަޅު އެކުވެރިންނާއެކުގަ އުޅުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ. މި އަޅުގަނޑުމެންގެ މި ފަދަ މުޖުތަމަޢެއްގަ ވަރަށް ގިނަ ކަންކަން ފެތުރި އާއްމުވެފަ މުޖުތަމަޢެއްގަ ޚާއްޞަ ގޮތެއްގަ މި ރަނގަޅު އެކުވެރިން އިޚްތިޔާރު ކުރުމަކީ އަޅުކަމުގަ ދެމިހުރުމަށް ވަރަށް މުހިއްމު ކަމެއް. އަބަދުވެސް އިންސާނާ އުޅޭނެ އޭނާގެ އެކުވެރިން އުޅޭ ގޮތަށް. މިސާލަކަށް ނަމާދު ނުކުރާ މީހަކާއެކު އަބަދު އުޅެންޏާ އެމީހެއްގެ ފަހަތުން އުޅެވޭނެ، އެމީހަކު އުޅޭ ގޮތަށް އުޅޭނެ ވަރަށް ގިނަ ފަހަރަށް ހަމަ. އެހެންމަ އަޅުކަމުގަ މި އުޅޭ އަޅުކަން ކުރާ ނަމާދު ގަޑި ޖެހުނީމަ ނަމާދަށް ދާ. އަދިވެސް މި އެހެން ވެސް ހެޔޮ ޢަމަލުތައް ކުރުމަށް ބާރު އަޅާ ކަހަލަ އެކުވެރިން، އެމީހުން އެކުވެރިންގެ ގޮތުގަ ގެންގުޅޭ ކަމަށް ވަންޏާ އެއީ ވަރަށް ބޮޑު އެހީތެރިކަމެއް. ޚާއްޞަ ގޮތެއްގަ ޗާ ކޮފީއަކަށް ދިޔަސް އަދި އެހެން ތަނަކަށް ދިޔަސް އެމީހުންގެ ތެރޭގަ ދެކެވޭ ވާހަކަޔަކީ ދީނީ ވާހަކަތައް ކަމަށް ވެފަ، މި އީމާންކަން ތާޒާވާ ފަދަ ވާހަކަތައް ކަމަށް ވެފަ، އެފަދަ އެކުވެރިންތަކެއް ގެންގުޅޭ ކަމަށް ވަންޏާ އެފަދަ މީހަކަށް އެއީ މި ވަރަށް މި ދީންމަތީ ސާބިތުވުމަށް ވަރަށް ބޮޑު ބާރަކަށް ވެގެން، ވަރަށް ބޮޑު ބާރަކަށް. އެއާ ޚިލާފަށް މިސާލަކަށް އަބަދު ދުނިޔެވީ ވާހަކަތައް ދައްކާ ނުވަތަ މި ފާޙިޝް ވާހަކަތައް ދައްކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުން އެއްކިބާވެ ހަނދާން ނައްތާލާފަ ކުޅިވަރު މަޖަލުގެ ތެރޭގަ އަބަދު އެމީހުންގެ ކަންތައްތައް މި ހުންނަ މީހުންނާއެކު އުޅެންޏާ އެގޮތަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ދާނެ. އައި ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ފަދައިން، "المرء على دين خليله." މީހާ ވަނީ އެކުވެރިޔާގެ ދީންމަތީގަ އުޅޭ ގޮތަށް އުޅޭނެ. ހަމަ އެގޮތަށް މި ފާފަތަކުން ދުރު މިވެސް ވަރަށް މުހިއްމު ކަމެއް. ފާފަތަކަކީ އިންސާނާ މި ހަލާކުވެލާ ކަމެއް. ފާފަތަކަކީ އިންސާނާ މި ﷲ މި ކިޔަމަންތެރިކަން އަދާކުރުމަށް ވަރަށް ބޮޑަށް ދުރުކޮށްލާ އެއްޗެއް. އެހެންމަ ފާފަތަކުން ރައްކާތެރިވެ އަބަދުވެސް މި ﷲ އަށް ކިޔަމަން ގަތުން މަތީގަ މި އޭނާގެ މި ކަންތައްތައް ބަހައްޓާ ކަމަށް ވަންޏާ ގިނަ ދުވަސް ވަންދެން މި އަޅުކަމުގެ މަތީގަ ދެމިހުރުމަށް ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް މި ބާރަކަށް ވެގެން ދާނެ. ހަމަ އެއާއެކުގަ މި އަޅުކަމުގަ ވެސް މެދު މިން އިޚްތިޔާރުކުރުން. މެދުމިނޭ މި ދަންނަވަނީ މި ކުޅަދާނަކަށް ނުވާ މިންވަރަށް ކަންކަން ކުރަން ނޫޅުން. މިސާލަކަށް، ރޯދަމަހުގެ މިސާލަކަށް ބަލަމާ، ރޯދަމަސް ވަރަށް ފަސޭހަވާނެ ދަމު ނަމާދު ވެސް ކުރަން. އެހެންމަ ރޯދަމަސް ނިމޭ ގޮތަށް ހަމަ އެ މިންވަރަށް މި މިސާލު އެ ކުރިން ނުކުރާ މީހުން އެ މިންވަރަށް ކުރަން އުޅެފިޔާ ފަހަރެއްގަ ހަމަ ވަކި ހިސާބަކުން އެ ހަމަ އެއްކޮށް ހުއްޓިގެން ހިނގާދާނެ. އެހެންމަ މި ކުޅަދާނަކަން އެ ހުރި މިންވަރަކުން މަޑުމަޑުން އެ ކަމުގަ އުޅުނީމަ ބޮޑަށް ރަނގަޅުވެދާނެ. މިފަދަ ކަންކަމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދީފި އިންޝާﷲ މި ހަމަ އަޅުކަމުގެ ސާބިތުވޭ. ޝޭޚް ހަމަ އެކުވެރިންގެ ވާހަކަ ބުނެލީމަ އަޅުގަނޑު ހަމަ ހަނދާނަށް އަންނަނީ ހަމަ ބައެއް ބެލެނިވެރިން އެބަ ބުނޭ، ދަރިން ވަކި ގޯސް މަގުން ދިޔާމަ އެބަ ބުނޭ، ތިމަންނަ ވަރަށް ރަނގަޅަށޭ ކުން ތަރުބިޔަތު ކޮށްފަ ހުންނާނީ ގޭތެރޭގަ މިހެން މިހެންނޭ ގެންގުޅުނީ. އަސްލު ބެލެނިވެރިންނަށް ވަރަށް ބޮޑަށް ވިސްނާނުލެވޭ ގޭތެރޭގެ މާހައުލަށްވުރެ ގިނަ ވަގުތުތަކެއް ހަމަ ބޭރުގަ ވެސް އެބަ ހޭދަކުރަމުންދޭ. ސްކޫލްތަކާ އަދި އެކުވެރިންނާ އެކީގަ ވެސް އެބަ ހޭދަކުރޭ. މި ދެ މާހައުލަށް ވިސްނާ ނުލާ ކަންނޭ އަޅުމެން މި ތަރުބިޔަތުގެ ބައި މި ގެންދެވެނީ. ހަމައެކަނި ގޭތެރޭގެ މާހައުލަކުން ނޫން ކަންނޭ ތަރުބިޔަތުގެ ބައި ފުރިހަމަވެގެން އަންނާނީ. ސްކޫލާ އަވަށްޓެރިންނާ އަދި ހާއްސަކޮށް ރަހުމަތްތެރިން. ރަހުމަތްތެރިންގެ ފަރާތުން އަންނަ ނުފޫޒު މީ ވަރަށް ހަމަ ނުރައްކާތެރި ނުފޫޒެއް. ހާއްސަކޮށް މި ޒަމާނުގަ ތަފާތު އެކި މި ގޮތަށް ތަރުބިޔަތު ވެގެން އަންނަ ކުދިންނަކީ ވަރަށް ބޮޑަށް މަސްހުނިވެފަ މިހާރު މި އޮންނަނީ. އެހެންވީމަ އަސްލު ވަރަށް މުހިންމު ވާހަކައެއް ކަންނޭ ހަމަ ޝަވިތިނާ. އާދެ، މި އަނެއް ތަރުބިޔަތުގެ ހަމައެކަނި މި ތިމަންނަ ވަރަށް ރަނގަޅަށް ތަރުބިޔަތު ކުރީމޭ މި ދެން އޭނަ މީހަކާ ޖެހިގެން ހަލާކުވެގެން ދިޔައީ. އެ ދެން ވެދާނެ. އެކަމަކު ހަގީގަތުގަ ތަރުބިޔަތުގެ ވަރަށް މުހިންމު ބައެއް އެއީ ކުއްޖާގެ އެކުވެރިންނަކީ ކޮންބައެއްތޯ ބެލުން ވެސް. އޭގެ ހަމައެކަނި އޭނަ ކިޔާދޭން ޖެހޭ އެއްޗެއް ނިންމާލާފަ ދެން ކުއްޖާ މި އުޅެނީ ކޮންބަޔަކާ އެކުތޯ ނުބަލާ އެކަމަށް ސަމާލުކަމެއް ނުދީ އުޅެންޏާ އެއީ ތަރުބިޔަތުގަ ހަމަ އިހުމާލުވުމެއް. އެހެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. އެ ދަރިން މި އެކުވެރިންގެ ގޮތުގަ މި އިޚްތިޔާރު ކުރަނީ ކޮންބައެއްތޯ ބެލުމަށް، ކިހިނެއް އުޅޭ، ކޮންކަހަލަ ފިކުރުތަކެއް ގެންގުޅޭ، ކޮންކަހަލަ ވިސްނުމެއްގެ ކުދިންތޯ މި އުޅެނީ. އެ ބަލާ ހަމަ ވަރަށް ބޮޑަށް އެއާ މެދުގަ ވަރަށް ބޮޑަށް ފާރަވެރިވާން ޖެހޭނެ. ވަރަށް ބޮޑަށް ފާރަވެރިވާން ޖެހޭނެ. ބައެއް ކުޑަކުޑަ ކުދިން މި ޒަމާނު ބަލާ އެބަ ގޭތެރެއިން ހަމަ ރަނގަޅު ތަރުބިޔަތު މިސާލު މި ދެނީ. އެކަމަކު އެހެން ގޮސް ދިމާވާ އެކުވެރިޔާގެ ސަބަބުން އެއްޖިންސުން ގުޅުން ހިންގުމުގެ ވިސްނުން އެބަ އާދޭ. ދީނާމެދުގަ ޝައްކުތައް އެބަ ކުރޭ. މިފަދަ ބޮޑެތި ބޮޑެތި ފާފަތަކުގެ އަނެއް ވިސްނުންތައް ކުއްޖާގެ ކިބައިން އާދޭ އެބަ މިފަދަ އެކުވެރިންގެ ސަބަބުން. އަޅުމެން ހަމަ ރަމަޟާން މަހުގަ ވަރަށް ގިނަ ވަގުތު އެބަ އަޅުކަމުގަ ހޭދަކުރަމު. ދަމު ނަމާދު، ތަރާވީޙް ނަމާދު، އަދި ޤުރުއާން ކިޔެވުމުގެ ބައިވެސް ވަރަށް ބޮޑަށް އެބަ ކުރިއަށް ގެންދަން. އަޅުގަނޑު އުފެދޭ ސުވާލަކީ މި ގޮތަށް މި ޢަމަލުތައް މި ކުރެވުމަށްފަހު، މި ޢަމަލުތައް ގަބޫލު ކުރެވުމު ކަމުގެ ޢަލާމަތްތަކަކީ ނުވަތަ އަޅުމެންނަށް އިޙްސާސް ވާނީ ކިހިނެއްތޯ؟ އަދި ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ. މި ކޮންމެ ގޮތެއް ވިޔަސް، ޢަމަލު ޤަބޫލު ކުރެއްވުމާ ނުކުރެއްވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވާކަމެއް އަޅުގަނޑުމެންނަކަށް މި 100% ޔަގީންކޮށް އެކަމެއް ނުއެއް އެނގޭނެ. އާދެ. އެކަމެއް ނުއެއް އެނގޭނެ. އެހެންމަ، އަބަދުވެސް މި ހިތުތެރޭގަ ޢަމަލެއް ކުރާއިރުގަ މި އެ ޤަބޫލު ކުރެއްވުމުގެ އުއްމީދު ޝައުގުވެރިކަން އަބަދުވެސް އޮންނަން ޖެހޭނެ. އެކަމަށް ވަރަށް ބޮޑަށް މި އެދިގެން އިޚްލާޞްތެރިކަމާއެކު ކުރާ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ. ދެން އޭގެ ބައެއް ޢަލާމާތްތައް އެބަހުރޭ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. މީހާގެ ޢަމަލު ޤަބޫލު ކުރެއްވިއްޖެ ކަމުގެ ޢަލާމާތްތަކެއް. މި އެގޮތުން މިސާލަކަށް ރޯދަ މަހަށް ފަހުގަ، މިހާރު ރޯދަ މަހާ ބެހޭ ގޮތުން ނޫނީ ހެޔޮ ޢަމަލުތަކަށް ފަހުގަ، މި ހެޔޮ ޢަމަލުތަކަށް ފަހުގަ އޭނަގެ ހިތުގަ ހެޔޮ ޢަމަލު ކުރުމަށް ލޯބި ޖެހުން، ލޯބި އިތުރުވުން، ހެޔޮ ޢަމަލުތައް ކުރަން އޭނަ މަސައްކަތް ކުރެވުން، ހަމަ އެގޮތަށް ނުބައި ކަންކަމާ ދުރުވުން، ނުބައި ކަންކަމަށް ނަފްރަތު ކުރުން، ނުބައި ކަންކަމުގަ އުޅޭ މީހުންނާ ދުރުވެގަތުން. އެ ބަދަލުތައް އޭނާގެ ކިބައިން އަންނަންޏާ އޭގެ މާނަޔަކީ އެއީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ޢަމަލުތައް ޤަބޫލު ކުރައްވާފި ކަމުގެ ޢަލާމަތެއް. ޚާއްޞަކޮށް އޭނާގެ ކުރީގެ ދިރިއުޅުން ކުރިން، މިސާލަކަށް ހެޔޮ ޢަމަލެއްގެ ކުރިން، މިސާލަކަށް ރޯދަމަސް ވެއްޖިއްޔާ، ރޯދަމަހުގެ ކުރިން އޭނައަކީ މިސާލަކަށް ހެޔޮ ޢަމަލުތަކުގަ މާބޮޑަށް ނޫޅެވޭ މީހެއް. އޭނައަކީ ކިބައިން ނުބައި ޢަމަލުތަކުގެ ތެރޭގަ އުޅެވޭ މީހެއް. އެހެން ވެއްޖިއްޔާ، ރޯދަމަހަށް ފަހުގަ އޭނައަކީ ހެޔޮ ޢަމަލުތައް ކުރަން މި ހިތް އެކަމަށް އެދި އެކަމަށް ގަދައަޅާ މަސައްކަތް ކުރާ މީހަކަށް ވެފަ، މި ނުބައި ކަންތައްތަކަށް ނަފްރަތު ކުރެވޭ، އެކަންކަމާ ދުރުވަން މަސައްކަތް ކުރެވޭ މީހެއްކަމަށް ވަންޏާ، އެއީ އަންގާދޭ އަލާމާތެކޭ، އެއީ އޭނަގެ ޢަމަލު ޤަބޫލު ކުރެވިއްޖެ ކަމުގެ. ހަމަ އެގޮތަށް މި ހެޔޮ ޢަމަލު ކުރުން މަތީގަ ދެމި ހުރެވުން. އެވެސް އަލާމާތެކޭ. މިސާލަކަށް މި ރޯދަމަސް ކުރިން މި އަންނަނީ އޭނަ ހަމަ މިސްކިތަކަށް ވެސް ނުދެވޭ. ރޯދަމަސް ހަމަ އައި މިސްކިތަށް މި ދާން ފެށީ. އަނެއްކާ ރޯދަމަސް ހަމަ ނިމުނީ، މިސްކިތަށް ދިޔުން ވެސް ނިމުނީ. އެހެން ޢަމަލުތައް ވެސް ކުރުން ނިމުނީ. އެހެން އެއިން އަންގާދެނީ އޭނަގެ ޢަމަލު ޤަބޫލު ނުކުރެވޭ ކަމެއް ހަގީގަތުގަ. އެކަމަކު ރޯދަމަސް ނިމުމަށްފަހުގަވެސް އޭނަޔަކީ މި އެ ހެޔޮ ޢަމަލުތައް ކުރުން މަތީގަ ސާބިތު، ޚާއްޞަ ގޮތެއްގަ ފަރުޟު ކަންކަން. ޚާއްޞަ ފަރުޟު ކަންކަން. މި އެކަންކަން މަތީގަ ސާބިތުވެފަވާ މީހެއްކަމަށް ވަންޏާ އެވެސް އަލާމާތެކޭ މި އޭނާގެ ޢަމަލުތައް ޤަބޫލު ކުރެވިއްޖެ ކަމުގެ. ހަމަ އެގޮތަށް މި ހެޔޮ ޢަމަލުތަކަށް ފަހުގަ އާޚިރަތް މަތިން ހަނދާން، އޭނާގެ މަރު މަތިން ހަނދާން ކުރެވޭ. އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލު ކުރަން ޖެހޭނެކަން، ކުރާނެކަން، އަބަދުވެސް ހަނދާން ވާ ކަމަށް ވަންޏާ، އެކަމަށް ބިރު ގަންނަ ކަމަށް ވަންޏާ، އެވެސް މި ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރެވިއްޖެ ކަމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވާ ކަންކަން. މިފަދަ ކަންކަން ހުންނާނެ. ޚާއްޞަ ގޮތެއްގަ މީހެއްގެ ކުރީގެ ދިރިއުޅުމަށްވުރެ ހެޔޮ ޢަމަލަށް ފަހުގަ އޭނަގެ މި އުޅުން، ދިރިއުޅުން އިޞްލާޙު ވެއްޖެ ކަމަށް ވަންޏާ އެ ވަރަށް ބޮޑު ޢަލާމާތެއް އެއީ. އެ ޤަބޫލު ކުރެވިއްޖެ ކަމުގެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގެންވާނެ. ސީދާ 100% ނުވެ އެނގޭނެ. ދެން ޝޭޚް ވަޑަ މި ނަމާދުގެ ވާހަކަ، ފަރުޟު ނަމާދުގެ ވާހަކަ ހަމަ ނަންގަތީ. އަޅުގަނޑު ހަމަ މި މިސްކިތުން ފެންނަ މަންޒަރު މި ރޯދަ މަހު ވެސް ފަރުޟު ފަސް ނަމާދުގަ ޖަމާޢަތް، އެ ޖަމާޢަތާ ތަރާވީޙް ނަމާދާ ނޫނީ މި ދަމު ނަމާދާ ޖަމާޢަތުގަ ވަރަށް ބޮޑު ފަރަގެއް އެބަވޭ. ރަމަޟާން މަހުގަ މި ދައްކަނީ ވަރަށް ބޮޑު ފަރަގެއް. މާނައަކީ ފަރުޟު ނަމާދުތަކުގަ ޖަމާޢަތް މާ ކުޑައޭ އެ ދެ ނަމާދަށްވުރެ. ކިހިނެއްތޯ މިވަނީ އަސްލު؟ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް އިނގޭތޯ. ފަރުޟު ނަމާދުތަކަށްވުރެ މި ސުންނަތް މި ތަރާވީޙް އަދި ދަމު ނަމާދުގަ ވަރަށް ބޮޑަށް މީހުން ގިނަކޮށް ފެންނަނީ. އަޅުގަނޑަށް ދެވޭ މިސްކިތްތަކުގަ އެ ވާހަކަ މި ދަންނަނީ. ދެން ހުރިހާ މިސްކިތެއް ފަރަގެއް ހެން ނުވެސް ދާނެ. ދެން އަދި އަޅުގަނޑު ހަމަ ބޭނުން ބުނަން ޝޭޚް. އަޅުގަނޑު މައްސަލައަކީއެއް ނޫނޭ ވާހަކައަކީ. މި ބުނާ އެއްޗަކީ މި ތަރާވީޙް ނަމާދަށް ނުދާށެކޭ ނޫނޭ، އަދި ދަމު ނަމާދަށް ނުދާށެކޭ ވެސް ނޫނޭ. ވަރަށް އުފާވޭ. ޚާއްޞަކޮށް ވަރަށް އުފާވޭ ހަމަ މި މަންމަމެން ބައްޕަމެން ދަރިން އަތުގަ ހިފައިގެން އަންނަނީ ވެސް. ވަރަށް އުފާވެރި މަންޒަރެއް. ކާފަމެން މާމަމެން ކާފަ ދަރިން މާމަ ދަރިން ގޮވައިގެން އަންނަނީ. ވަރަށް އުފާވެރި މަންޒަރެއް. ރޭގަނޑު އެވަގުތުގަ އަޅުކަން ކުރަން އެގޮތަށް ކުޑަކުދިން ގޮވައިގެން އަންނަ އައުން އަސްލު ދޭހަކޮށްދެނީ ހަމަ އެ ކަމަށް އޮތް ލޯބި. އެހެންނަމަވެސް ހަމަ ހިތާމަވެރި މަންޒަރެކޭ މި ހަމަ މި ލޯބި ފަރުޟު ނަމާދުން ނުފެންނާތީ. އެއީ ހަމަ މި ސުންނަތް ނަމާދުތަކަށް ބަޔަކު ޝައުޤުވެރި ވުމަކީ އެއީ ހަމަ އުފާ ކުރަން ޖެހޭ ކަމެއް ހަމަ އެގޮތަށް އިނގޭތޯ. އެއީ މުޖުތަމަޢުގަ ހެޔޮ އެއްކަމުގެ ޢަލާމާތެއް އެއީ. އެހާ ގިނަ ބަޔަކު މި ރޯދަ މަހުގަ އަޅުގަނޑުމެންނަށް މި ދަމު ނަމާދު ދަންވަރު ވަގުތު މީސްތަކުން ހޭލައިގެން އައިސް މިސްކިތްތައް ވަރަށް ބޮޑަށް ހަމަ ފުރިގެން ދާތަން ފެނުމަކީ ހަމަ އުފާވެރި ކަމެއް އެއީ، އުފާވެރި މަންޒަރެއް އެއީ. ވަރަށް ބޮޑަށް ހަމަ ހިތަށް މި ހިތްހަމަޖެހުން ގެނުވައިދޭ މަންޒަރެއް. ކުޑަކުޑަ ކުދިން ވެސް ހަމަ ގޮވައިގެން އެ އަންނަ މަންޒަރަކީ ހަމަ ހިތަށް ހަމަޖެހުން ލިބޭ މަންޒަރެއް. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް އެއީ. މި އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ވާން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފަވާ ފަރުޟު ނަމާދުތައް. ހަމަ ސުންނަތް ނަމާދުތަކަށް އެދޭ އަހައްމިއްޔަތަށްވުރެ އަޅުގަނޑުމެން މާ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ މި ފަރުޟު ފަސް ނަމާދު އަދާކުރުމަށް. ޚާއްޞަ ގޮތެއްގަ ފަތިސް ނަމާދު. މިސާލަކަށް ދަންވަރު ވަރަށް ޖަމާޢަތް ބޮޑު ފަތިސް ނަމާދަށް އަންނައިރުގަ ބައެއް މިސްކިތްތަކުގަ އެބަހުރޭ ތިން ސަފު، ހަތަރު ސަފު. އެކަމަށް މި ދަމު ނަމާދުގަ އެބަހުރޭ މިސާލަކަށް ވަރަށް ބޮޑަށް، އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. ހަމައެކަނި ފަތިސް ނަމާދުގެ އިހު ސުންނަތާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "خير من الدنيا وما فيها." މި ދުނިޔެ، ދުނިޔޭގަ ވާހާ ހުރިހާ އެއްޗަކަށް ވުރެ ފަތިސް ނަމާދުގެ އިހު ސުންނަތް ވެސް ހެޔޮކަން ބޮޑުވެގެން. މާނައަކީ ފަތިސް ނަމާދުގެ އަޖުރު ކިހާ ބޮޑުވާނެތޯ؟ ކިހާ ބޮޑުވާނެ؟ އަދި ސުންނަތް ނަމާދެއްގެ ވާހަކަ. އަދި މިސާލަކަށް އިޝާ ނަމާދާ ފަތިސް ނަމާދާ ބެހޭ ގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ، "ولو يعلمون ما فيهما لأتوهما ولو حبوا." އެ ދެ ނަމާދުގަވާ ހެޔޮކަން އެނގޭނަމަ މި އަންނާނެ، މުނާފިޤުންނަށް ބޮޑަށް އިޝާރާތް ކުރާ ފަހަރެއް. މި އެ ދެ ނަމާދަށް އަންނާނެ މި ބަޔޯ އަޅުގަނޑު ކިޔަނީ ފިރުކިފަ ވެސް އަންނާނެ. ފިރުކިފަ ވެސް އަންނާނެ. އެހެންވީމަ އެހާ ޘަވާބާ ދަރުމަ ބޮޑު ނަމާދެއް. އަނެއްކާ މިސާލަކަށް މި ސުންނަތް ނަމާދެއް ދޫވެގެން މީހަކު ފާފަވެރިވެގެން ނުދާނެ. އެކަމަކު ފަރުޟު ނަމާދުތަކަށް ދޫވާ ކަމަށް ވަންޏާ، ދޫކޮށްލެވޭ ކަމަށް ވާނެ ފާފަވެސް އަންނާނެ. ހަމަ އަޅުގަނޑުމެން ހަގީގަތުގަ މި ސުންނަތް ނަމާދުތަކަށް އެދޭ އަހައްމިއްޔަތު ދޭންޖެހޭ ފަރުޟު ފަސް ނަމާދަށްވެސް. ފަރުޟު ފަސް، ހާއްސަ ގޮތެއްގަ އެއީ ދީނުގެ ރުކުނަކަށް ވީއިރުގަ އެ ރުކުން އަދާކުރުމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންޖެހޭނެ. ޝޭޚް، ދެން ފިތުރު ޒަކާތާ ގުޅިގެން ބައެއް ބޭފުޅުން ހަމަ އުފެދޭ ސުވާލެއް މި ފިތުރު ޒަކާތް ނެރެން މި ޖެހެނީ އަނެއް މި ކާބޮއެ އުޅޭ ވަރުގެ އުމުރުގެ ކުދިންނަށްތޯ، ހަކެ މީހުންނަށްތޯ؟ މާނައަކީ މިސާލަކަށް 6 މަސް ނުވާ ކުޑަކުދިން ކާބޮއެ ނޫޅޭނެ. އެހެން އެ ކުދިންނާ އެކީގަތޯ ޒަކާތް ނެރެން ޖެހޭނީ؟ އަދި ފިތުރު ޒަކާތް ނެރެން ޖެހޭނީ މި މީހަކު ބެލެހެއްޓުމުގެ ދަށުގަވާ ހުރިހާ އެންމެންނަށްވެސް. ރޯދަމަހުގެ އެންމެ ފަހު ދުވަހު ވިހާ ކުއްޖާ ވިހެއި. ވިހާފި އެ ކުއްޖާގެ މަތިން ވެސް ފިތުރު ޒަކާތް ނެރެން ޖެހޭނެ. އެހެންމަ ބޮޑަސް އަދި ކުޑަޔަސް. ކިތަންމެ ބޮޑު ވެގެން ވިޔަސް އަދި ކިތަންމެ ކުޑަ ކުއްޖެއް ކަމުގަ ވިޔަސް މި އެމީހެއްގެ ބެލެހެއްޓުންތެރިކަމުގެ ދަށުގަވާ އެންމެންގެ މަތިން ފިތުރު ޒަކާތް ނެރެން ޖެހޭނެ. ޝޭޚް، މިސާލަކަށް އަޅުގަނޑުގެ މަތިން އަޅުގަނޑު ބައްޕަ ޒަކާތް ނެރުނީ. އަދި އަޅުގަނޑު އަމިއްލަ ވެސް ނެރުނީ. މައްސަލައެއްތޯ އެއީ؟ މި އަސްލު ޒަކާތް ނެރުން މުޚާޠަބު ކުރެވިފަ މި މާނައަކީ އެ ޚިޠާބު އައިސްފަ މިވަނީ އެކަމުގެ މި އެންމެނަށް އައިސްފަ މި އޮންނަނީ. އެހެންވީއިރުގަ އެންމެ ރަނގަޅު ގޮތަކީ ޒަކާތް ނެރެވޭ މީހުން އެމީހުންގެ އަމިއްލަޔަށް އެކަން ކުރުން އެންމެ ރަނގަޅު ގޮތަކީ. އެކަމަކު މިސާލަކަށް ބައްޕަ ނެރުނީ މިސާލަކަށް އަޖުވަދުގެ މަތިން ޒަކާތް ހަމަ ރަނގަޅުވާނެ. އެކަމަކު އަޖުވަދު ކަރަ ބުނަން ޖެހޭނެ ހަގީގަތުގައި އަޖުވަދު ވެސް ކުރަން ޖެހޭ ފަރުޟު. އެހެންމަ އެކަން އަންގާފަ އެކަން ކުރަން ޖެހޭނީ. އަންގާފަ ކުރަން ޖެހޭނީ. ދެން އެކަމު ނެރުނީ. އެހެން ވެއްޖެއްޔާ އެ ޒަކާތް ހަމަ ރަނގަޅުވާނެ. ދެން އަޖުވަދުން ނެރުނީ އަނެއްކާވެސް. އެހެން ވެއްޖެއްޔާ ވާނެ ޞަދަޤާތަކަށް. ދެން ބައެއް ފަހަރަށް ހަމަ އެބަވޭ މިސާލަކަށް ފަރުވާ ކުޑަކޮށްލެވިގެން ނޫނީ ހަނދާން ނެތިގެން ވިޔަސް ޒަކާތް ނުދެއްކި މިސާލަކަށް ދޫކޮށްލެވުނީ. އަޅުގަނޑު މި ޒަކާތް މި ނެރެން ޖެހެނީ ޢީދު ނަމާދުގެ ކުރިން. އެހެންނޫންތަ؟ މިސާލަކަށް އެގޮތަށް ނުނެރި އޮތިއްޔޯ. އެހެން ވެއްޖެއްޔާ ދެން ކިހިނެއްތޯ ހަދަން ޖެހޭނީ އެމީހަކު އަދި އޭނައަށް އޮތީ ކޮން ކަމެއްތޯ، ކޮން ކަހަލަ ޢުޤޫބާތެއްތޯ އޮތީ؟ އަދި ޒަކާތަކީ ފަރުޟެއް ކޮންމެ އެކަމަށް ކުޅަދާނަވެގެންވާ ކޮންމެ މީހެއްގެ މައްޗަށް. އެހެންމަ އެ ފަރުޟު، އެއްވެސް ފަރުޟު ކަމެއް ދުލެއް ނުކޮށްލެވޭނެ. އެކަން ކުރަން ޖެހޭނެ. އެހެން މީހަކު މިސާލަކަށް ހަނދާން ނެތިގެން ޢީދު ނަމާދުގެ ކުރިން ޒަކާތް ނުނެރެވުނީ. އެހެން ވެއްޖެ އޭނަ ޖެހޭނެ ޢީދު ނަމާދުގެ ފަހުން ވެސް އެކަން ކުރަން. އެ ޒަކާތް ނެރެން ޖެހޭނެ. ދެން ބައެއް ޢިލްމުވެރިން، އިބްނު ބާޒް ރަޙިމަހުﷲ އެބަހުރި އެފަދަ ސުވާލުތައް ކުރެވިފަ ހަނދާން ނެތިގެން ތިމަންނަ ޒަކާތް ނުނެރެވުނީ އެހެން ކިހިނެއްހޭ ތިމަންނަ ހަދާނީ؟ ވިދާޅުވަނީ ނެރޭށޭ ޒަކާތް. ޒަކާތް ނެރޭށޭ ޢީދު ނަމާދަށް ފަހުގަ ވެސް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަކާތް ޤަބޫލު ކުރައްވާނެ އިންޝާﷲ. އެހެން ހަނދާން ނެތިގެން އެގޮތަށް ނުނެރެވި އޮތީ. އެހެން ވެއްޖިއްޔާ ނެރޭނެ. ދެން ގަސްތުގަ މިސާލަކަށް ނުނެރުނީ. އެހެން ވެއްޖެ އެކަމަކު ވެސް އޭނަ ޢީދު ނަމާދުގެ ފަހުން ކޮންމެސް ކަމެއް ވެގެން ބިރުވެރިކަމެއް ވެގެން އޭނަ ނެރެން ބޭނުންވި. އެހެން ވެއްޖެ އެފަދަ މީހަކު ޖެހޭނެ ތައުބާވާން. ތައުބާވެ، މި ހަމަ ޒަކާތް ނެރެންވީ އިންޝާﷲ. އޭނަގެ ތައުބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ. އަދި އޭނަގެ ޒަކާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރެއްވުމަށް އުއްމީދު ކުރެވޭ އިންޝާﷲ. ޝޭޚް، އަޅުމެންނަށް މިއޮތީ ހަމަ ކުރިއަށް ފިތުރު ޢީދުގެ ދުވަސްތައް. އަޅުގަނޑު އުފެދޭ ސުވާލަކީ، ފިތުރު ޢީދަކީ އަޅުކަމެއްތޯ ނޫނީ ކުޅިވަރާ މަޖަލުގެ ދުވަހެއްތޯ؟ އަޅުމެންނަށް ފެނިގެންދޭ ސަޤާފީ ކަންކަމުގެ ނަންނަމުގަ ހަމަ ޢީދު ދުވަހު، ދެ ޢީދު ދުވަހު ވެސް ހަމަ ސަޤާފީ ކަންކަމުގެ ނަންނަމުގަ ހަމަ މި ޙަރާމް ކުރައްވާފައި ވަރަށް ގިނަ ކަންކަމަށް ހަމަ މީހުން އަރައިގަންނަމުންދާތަން ޢީދު ދުވަހު. މަޖާ ކުރާ ދުވަހެކޭ، ކުޅިވަރު ކުޅޭ ދުވަހެކޭ މި ނަމުގަ ހަމަ. ކީކޭތޯ ދެކެނީ މިއަދު؟ މިހާރު ފިތުރު ޢީދަކީ ވެސް އަދި އަޟްޙާ ޢީދަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ މި ދެ ދުވަސް އެއީ. މުސްލިމުން އުފާކުރުމަށްޓަކާ، މުސްލިމުން އުފާކުރުމަށްޓަކާ. އެހެން އެ ދުވަހުގަ މުސްލިމުން އުފާކޮށް، މި ކުޅިވަރު ކުޅެ މަޖާކޮށް މި ހަދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމަ ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމުން މި އުފާކުރުމަށްޓަކާ، މަޖާކުރުމަށްޓަކާ، ކުޅިވަރު ކުޅުމަށްޓަކާ ދުވަހެއް ޝަރުޢު ކުރެއްވީމަ، އެކަމަށްޓަކާ މި ކުޅިވަރުތައް ކުޅެނީ ވެސް. އެހެން ވެއްޖިއްޔާ އެއީ ހަމަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތިވުމުގެ ގޮތުން ކުރެވޭ ކަމަކަށް ވާނެ. އޭގެ ސަބަބުން ސަވާބާ ދަރުމަ މީހަކަށް ލިބޭނެ. ހަމަ އެގޮތަށް އަޅުގަނޑު ވިސްނާލީމަ އެނގޭނެ އެ ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފަ ކަމެއް ކޮށްފިއްޔާ، އޭގެ ޢަޛާބު ވެސް އެމީހަކަށް ލިބޭނެ. އެހެންމަ ޢީދަކީ ޝަރުޢު ކުރައްވާފަވާ ކަމެއް. ޢީދުގަ ކުޅިވަރު ކުޅެ މަޖާ ކުޅުން ވެސް ވާނީ ހަމަ އަޅުކަމުގެ ތެރެއިން ވާ ކަމަކަށް. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ އެ މަޖާ ކުރުމުގެ ސަބަބުން، ކުޅިވަރު ކުޅުމުގެ ސަބަބުން މި އެބަޔަކަށް ސަވާބާ ދަރުމަ ދެއްވާނެ އިންޝާﷲ. ސަވާބާ ދަރުމަ އެކަމަށް އެއީ ކަމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ފަދަ ކަމަކަށް ވާންޖެހޭނެ. އަޅުކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ކޮންމެ ކަމަކަށް ކިޔާ ނަމެއް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ކޮންމެ ޤައުލެއްވިޔަސް، ޢަމަލެއްވިޔަސް، އެއީ އަޅުކަމުގެ ތެރޭގަ މި ހިމެނެނީ. އެހެންވީމަ، އެ ދުވަހުގަ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ކަންތައްތަކަށް ވާންޖެހޭނެ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ކަންކަން ކޮށްގެން ނުވާނެ. އަދި ޘަޤާފަތެއްކަމުގަ ވިޔަސް، ޘަޤާފީ ކަންކަން ވިޔަސް، އިސްލާމީ ޝަރީޢަތުގެ ކަމަކާ ފުށުއަރަން ޖެހޭނެ ދޫކޮށްލަން. އަދި ކިތަންމެ ޒަމާން ވަންދެން އެކަމެއް ކުރެވުނު ކަމުގަ ވިޔަސް، ކިތަންމެ ޒަމާނެއް ކާބަފައިންގެ ފަރާތުން، ކިތަންމެ ދިގު ޒަމާނެއް، ދިގު އަނެއް ތާރީޚެއް އޭގަ އޮތްކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނެވި ޝަރީޢަތާ ފުށުއަރާ ކަމަށް ވަންޏާ، އެ ޖެހޭނީ ދޫކޮށްލަން ޖެހޭނީ. އެހެން ދޫކޮށް. މިހާރު އަޅުގަނޑު ތެރޭގަ ބުނެވޭ ބައެއް ކަހަލަ ކަންކަން ހަމަ ތިމަންނަ ކާބަފައިންނުއްސުރެ ވަރަށް ގިނައިން މިކަން ކޮށް އުޅުނު ކަންތައްތަކޭ މި އެހެންނު. ޝޭޚް ހަމަ ދަލީލެއް ގޮތުގަ ބައެއް ބޭފުޅުން ހަމަ އޭތި ނަންގަވާ. އިނގޭތޯ؟ މި އޭރުއްސުރެ ހަމަ ކުރަނީ، އޭރުގަ ޢިލްމުވެރިން ވެސް ތިއްބޭ، މިގޮތަކަށް މަނައެއް ނުކުރޭ، މިހާރު ކީއްވެ މިހާރުގެ ޢިލްމުވެރިން މަނާ ކުރޭ، އަލަށް އާ އެއްޗެއް މިގޮތަށް އެބަ ހަމަ ކިޔާ، މި ކީކޭތޯ މި ބުނެވެނީ އަސްލު؟ ދެން އޭރުގަ ޢިލްމުވެރިން މަނާ ނުކުރެވުނީ މިސާލަކަށް ނުކޮށް އޮތިއްޔޯ. ދެން އޭގެ ޢުޛުރު އޮތީ މި އެ ޢިލްމުވެރިން ދެން އެކި ދުވަސްވަރުގަ ހަގީގަތުގަ ރާއްޖޭގެ ޙާލަތު އެކި ގޮތަށް ދެކެފަ ހުރި. ބައެއް ދުވަސްތަކުގަ ޢިލްމުވެރިންނަކަށް އެފަދަ ކަމެއް މަނާކޮށްފި ކަމުގަ ވާނަމަ، އެ މީހާގެ މި ރައްކާތެރިކަމަށް ހަމަ ވަރަށް ބޮޑަށް މި ހުރަސްއެޅިގެން ދިޔަ ދުވަސްވަރެއް ހިނގައްޖެ ރާއްޖޭގެ ތާރީޚު. އެ ބައެއް ދުވަސްތަކުގަ ޢިލްމުވެރިންނަށް އެކަން ކުރުން ފަހަރެއްގަ އެންމެ ފަސޭހަ ނުވެ އޮތީ ކަމަށްވުން އެކަށީގެންވޭ. އޭގެ ޢުޛުރު މި އެބައިމީހުންނަށް އޮތްކަމަށް ފެންނަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާށި. އެކަމަ މި ޒަމާނުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ އެކަންކަން. އެ ބަޔާން ކުރެވީމަ އަޅުގަނޑުމެންނަށް އޮތީ ދޫކޮށްލުން. ދެން ކާބަފައިންގެ ކަންކަން، ކާބަފައިން އުޅުނު ގޮތަށް އުޅުން މި ހަލާކުވެދިޔަ ހުރިހާ އުއްމަތެއްގެ ވެސް މައިގަނޑު ހަމަ ބަހަނާއެއް. ހަލާކުވެދިޔަ ހުރިހާ އުއްމަތްތަކެއްގެ ވެސް ބަލާލަފި ކަމުގަ ވާނަމަ ފެންނަން އޮންނާނެ ތިމަންނަމެންގެ ކާބަފައިން އުޅުނު ގޮތޭ މީ. މި ވާހަކަތައް ތިމަންނަމެން ތި ދައްކާ ވާހަކަ މީގެ ކުރިޔަކުން އަޑެއް ނާހަމޭ ދުވަހަކު ވެސް. ތިމަންނަމެން ކާބަފައިން މިހެން މިހެން އުޅުނުތަ، އުޅުނު ގޮތްގޮތޭ މީ. އެގޮތަށް އުޅުނު މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަލާކު ކުރައްވާފައި ވަނީ. ހަމަ އަޅުގަނޑުމެން ހަމަ ޢިބްރަތް ލިބިގަންނަން ޖެހޭ ކަމެއް. ޝޭޚް، އަޅުމެންގެ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ނިމުމަކާ ހަމަޔަށް މި އައީ. އެހެން އަނެއް މި ހަފްތާގެ މައުޟޫޢު ހަމަ ކުރުކޮށް ކީކޭތޯ ވިދާޅުވަން އޮތީ؟ މި ރޯދަމަސް ނިމިގެން މި ދަނީ. ދާއިރުގަ ހަމަ ވަރަށް ބޮޑަށް، އެންމެ ބޮޑަށް ހަމަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭ ކަމަކީ ހަމަ މި އަޅުކަމުގަ ރޯދަމަހުގަ އެ އުޅުނު ގޮތަށް ހަމަ ހީވާގިވުން. ހަގީގަތުގަ ހަމަ މި ރޯދަމަހުގެ އެންމެ ފަހު ދުވަހަކީ ހަމަ މި މީސްތަކުންނަށް ހެޔޮއެދޭ މީހެއްގެ ލޮލުން ހަމަ ކަރުނަ އަންނަ ވަރުގެ ދުވަހެއް. ބައެއް މީހުން ބުނާނެ ކަލޭމެންނަށް ކޮން ކަމެއް ހެއްޔޭ ތިމަންނަމެން، ކަލޭމެންނަށް ކޮން އަސަރެއް ހެއްޔޭ ތި ކުރަނީ ތިމަންނަމެން މިސާލަކަށް މިސްކިތަށް ނުދިޔައީ. ހަގީގަތުގަ މި އަޅުގަނޑުމެން ތެރޭގަ އެންމެނަށް ހެޔޮއެދޭ މިދަންނަނީ. މި ބަޔަކު މީހުން އަޅުކަމާ ދުރުވާތީ އެކަމާ ހިތާމަ ކުރާނީ އަސްލު ހެޔޮއެދޭތީ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ތެރޭގަ އެކަމަށް އެ ހެޔޮ އޮންނަން ބޭނުންވާ ވަރަށް ގިނަ އަޚުން އެބައުޅޭ، އުޚްތުން އެބައުޅޭ. އެހެންމަ އެ ހެޔޮކަން ނެތިގެން ދާތަން ފެންނަންޏާ އެކަމާ ހިތާމަ ކުރާނެ މީހުން. އެ އަޚުން، އެ އުޚްތުން ބޭނުންވަނީ އެންމެން ވެސް ސުވަރުގެޔާ ދިޔަމާ މިސްރާބު ބަހައްޓޭމަ. މި ރޯދަމަހުގެ އެންމެ ފަހު ދުވަހަކީ މި އެ ދުވަހުގެ ހަމަ ޚާއްޞަކޮށް އިޝާ ނަމާދު ފާހަގަކޮށްލާނަން. ޚާއްޞަކޮށް އިޝާ ނަމާދުގެ ޖަމާޢަތަކީ ހަމަ މި އެ ހެޔޮކަން އެދޭ މީހާގެ ލޮލުން ކަރުނަ ހަމަ އަންނަވަރުގެ ޖަމާޢަތެއް އެ ދުވަހު ފެނިގެން ދާނީ. އެހާވެސް ހަމަ މީހުން މަދު، މިސްކިތް ހަމަ އެއްކަލަ ބުނާހެން މުޅިން މި ކީކޭ ބުނާ؟ ފަޅުވެގެން ދާ ދުވަހަކަށް އެ ދުވަސް ވެގެން ދާނެ. އެ 30 ދުވަސް ވަންދެން އެއްކަލަ މި އާންމުކޮށް މިސްކިތަށް ދާ މީހާ ވަރަށް ފަހަތުގަ ހުންނަ ޖާގަ ލިބިފަ މި ކުއްލިއަކަށް މި އަނެއްކާވެސް ހުސްވެގެން މިދަނީ. އެހެންމަ އެ ހަމަ ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް ހިތަށް ގެނުވާ މަންޒަރެއް އެ. ވަރަށް ހިތަށް ތަދު ވެގެންދާ އިހުސާސެއް ކުރެވޭ ދުވަހެއް އެ ދުވަހަކީ. ޝޭޚް، ހަމަ އަޅުގަނޑަށް ހަމަ އަޅުގަނޑު ހަމަ ޕާސަނަލީ އަޅުގަނޑު ވަރަށް އުފާވެރި މަންޒަރެއް އެއީ ހަމަ މި ބައްޕަމެން ނޫނީ މަންމަމެން ވެސް އެ ދަރިން ގޮވައިގެން އެ މިސްކިތަށް އެ އަންނަ މަންޒަރު އެ ފެނުނީ ވަރަށް އުފާވެ. އަސްލު އަޅުމެންނަށް ޔަގީންކަން އެބައޮތޭ ހަމަ މި ކުރިއަށް މި އޮންނަނީ ރަނގަޅު ޖީލެއް އުފެދިގެން އަންނާނެކަން މިސްކިތަށް ލޯބި ޖެހިއްޖެ. އެކަމް އެ މަންޒަރު ގެއްލިގެން އެބަ ދޭ ހަމަ ރަމަޟާން މަސް ނިމުމާ އެކީ. އާދެ، ވަރަށް ބޮޑަށް ދެރަވާ މަންޒަރެއް. ވަރަށް ހިތާމަ، ހަމަ ހިތަށް ހަމަ އަސަރު ކުރާ މަންޒަރެއް. ހަމަ އެންމެން ވެސް ހިނގާށޭ މި ރޯދަމަސް ނިމުމަށް ފަހުގަވެސް ހަމަ އަމިއްލަ ނަފްސަށް ލާޒިމް ކުރަން ހިނގާށޭ. ރޯދަމަސް ނިމުނީމަސް ތިމަންނަ ހަމަ ހިތްވަރާއެކު މަސައްކަތް ކުރާނަމޭ، ޖަމާޢަތަށް މިސްކިތަށް ދާނަމޭ، އަދި އަޅުކަންތަކުގަ ޤުރުއާން ކިޔުމަށް މިކަންކަމުގައި ހަމަ ހީވާގި ވާނަމޭ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮގޮތުގަ އަޅުކަން ކުރާ މީހަކަށް ވާނަމޭ. މި ޢަޒުމް އެންމެން ވެސް ހެޔޮގޮތުގަ ބަހައްޓަންވީ. އާދެ، އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ވެސް ނިންމާލާފަ މި ވަކިވަނީ. އަޅުމެންގެ ދުޢާއަކީ ތިބޭފުޅުންނަކީ ވެސް ހަމަ ރަމަޟާން މަސް ނިމުމަށް ފަހު ރަމަޟާން މަހުގަ އަޅުކަމުގަ މި ހީވާގި ފަދައިން ހަމަ އެ ޖޯޝާ ފޯރި ރަމަޟާން މަސް ނިމުމަށް ފަހު ވެސް ދެމި ތިބޭނެ ބައެއްކަމުގަ ލެއްވުން. އިރާދަކުރެއްވިޔާ އަނެއްކާވެސް އަންނަ ހަފްތާގަ ތިބޭފުޅުންނަށް ޚުތުބާއިންގެ އާ ޕްރޮގްރާމަކާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދު ވަކިވެލާނަން. އަޅުމެންގެ ޕްރޮގްރާމް ބެއްލެވިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.